ভালা আছইন চাচা? চাচা না, তোমার ভাই আমি। ভাই নি? আসসালামু আলাইকুম, প্রিয় ভিউয়ার্স, আমরা আছি সিলেট জেলা ওসমানীনগর উপজেলা 1 নং মফুর ইউনিয়ন। আপনারা জানেন যে আর কিছুদিন বাকি আছে কুরবানি ঈদর, আগামী রবিবার কুরবানি ঈদ। সে কুরবানি ঈদ সামনে রেখে আমাদের 1 নং মফুর ইউনিয়নে বিরাট গরু ছাগলের হাট বইছে। বর্তমান যে গরু ছাগলের যে হাটর বর্তমান যে অবস্থা, সেগুলা তুলে ধরার লাগি। তো আশা করি আপনারা লগে থাকবা, সম্পূর্ণ বাজার ঘুরে দেখাইমু, আপনারা লগে থাকবা, দেখবা বর্তমান মফুর বাজারর গরুর সিট কেমন বা এ টু জেড সবগুলা জানার চেষ্টা করমু। আমার লগে থাকউক্কা আর ভিডিও দেখউক্কা। সো ভিউয়ার্স, আমরা এখন আপনারা এই সম্পূর্ণ বাজার ঘুরিয়া দেখমু, আপনারা দেখাইমু। কয় দাঁতর ভাই ইটা? চাইর দাঁত। চাইর দাঁতর। সো ভিউয়ার্স, আমরা একটু সামনে যাই, সামনে গিয়ে সম্পূর্ণ গরু আগে দেখমু, তারপর আমরা মাতার চেষ্টা করমু, গরু কেমন দাম, কিলা সবগুলা জানমু আমরা আগে। আপনারা দেখিলে আমরা বাজার। না, পাইলাম না তো। তে কার রে শিপু? তে কয় দাঁতর? চাইর দাঁতর। তে কিনা না নিজর গরু? গরুরা। কুনবেলা আইছলা লইয়া বাজারো? 1টার সময়। ওই একটা না আরো আছে? তিনটা লইয়া আইছো বাজারো। তিনোটা গরুর। ইটা দাম কত চাইরা এতে? 95,000। দাম ধরুন নি? দাম। একটা? চাইর দাঁতর। দুই দাঁতর। তো আসলে ভাই। আরে। এ নাই। আমরা আগে এক নজর দেখমু, আমরা বাজারো ঘুরি ঘুরি দেখমু যে এখন গরু কেমন আছে বা কতটুকু গরু, সম্পূর্ণ গরু আমরা দেখমু, তারপরে আমরা আস্তে আস্তে দাম দর জিকাইমু। তবে এখন যে যেলা বাজার জমার কথা, তেলা বাজার এখনো নাই, বাট গরু যতটুকু উঠার কথা আছিল, ততটুকু গরু নাই, বাট অর্ধেক গরু উঠছে। তো এখনো তো ঈদর বাকি আছে প্রায় আপনার 6 থেকে 7 দিন বাকি আছে, আগামী রবিবারে ঈদ আমরা জানি। তো হয়তো আগামী বাজারে প্রচুর গরু উঠবো। ঠিক আছে, ঠিক আছে, গরুর হাট। আপনি গরু লইয়া আইছইন না ইতা? হ্যাঁ, গরু লইয়া আইছি। কয়টা আনছইন? গরু আনছি ছয়টা। আপনার নাম? আমার নাম ফারুক। ফারুক, বাড়ি? বাড়ি বড় শিবপুর। বড় শিবপুর। আপনার কয়টা আনছইন গরু আজকে? ছয়টা, ছয়টা। ছয়টা। কুনবেলা লইয়া আইছিলা? আমি লইয়া আইছি 1টার সময়। 1টার সময়। তে বিক্রি কি অইছে না কয়টা না? না, দাম দর চলে। ও ছয়টা নি আপনার এগুলা? আমরা একটা দেখি আপনার, ওটা দেখি আমরা। এটা কয় দাঁতর? এটা কয় দাঁতর? এটা দুই দাঁতর। দুই দাঁতর। আপনার কিনা নি না গরুর? এই আমি কিনে ব্যবসা করি। আচ্ছা, বুঝছি, বুঝছি। এটা কত কেজি মাংস অইতে পারে আনুমানিক? এটার মাঝে 160। 160 কেজি মাংস। এটার দাম কত চাইরা? দাম ছাড়া ওই 95। 95,000। তো দাম ধরো নি এখন কাস্টমার? 80,000 দাম হবে। 80,000 অইছে। আপনার কিতা বাড়িত আর গরু আছে নি? না, ও সব গরু? আছে, আরো দুইটা আছে। তোমার গরু কই? কয় তোমরা গরু? তুলছি। গরুর বাজার আজ থাকি শুরু। আজকে মোটামুটি কাস্টমারের সমাগম আছে, বিক্রি সিক্রি তুলনামূলকভাবে কম। এবং আমরা গরু, প্রতিটি গরুর আসিল 1000 টাকা, পিস 1000 টাকা হিসাবে আমরা ইয়ে করলাম। করোনাকালীন সময়ে এখন রাস্তাঘাটে পানি হিসাবে গরু বাছুর কম, বাজারো গরু উঠছে কম, কাস্টমার আছে মোটামুটি। এখনো বিক্রি শুরু অইছে না, মোটামুটি শুরু অইছে বিক্রি, তেমনভাবে নাই। আজকে প্রথম বাজার, এই হিসাবে বেচা বিক্রি কম, তুলনামূলকভাবে কম। কুরবানি ঈদর আগে তো আপনারা একটা বাজার পাইরা। আর একটা বাজার পাইরাম আমরা বৃহস্পতিবারে বাজার আমরার, আমরা শনিবারে বাজার করমু। শুক্রবারে? শুক্রবারে বাজার করতাম না, আমরা শনিবারে আমরা বাজার করমু। ঈদর আগর দিন হিসাবে আমরা এই বাজার আমরা করমু। এই পর্যন্ত, এখন তো বিকেল 4টা, 4টা অইছে। এই পর্যন্ত আপনার কয়টা গরু বাজার থেকে বিক্রি অইছে? 10-12টা বিক্রি অইছে, 10-12টা বিক্রি অইছে। বাজার অবস্থা বর্তমানে দাম দর কিলা দেখরা? দাম দর মোটামুটি ভালা আছে, তুলনামূলকভাবে দাম অন্যান্য বছরের মতোই আছে, বেশি নায় দাম। বন্যার হিসাবে, মানুষর কষ্ট হিসাবে গরুর দাম বেশি নায়, তুলনামূলকভাবে গরুর দাম কম আছে। এবং যে বাংলাদেশের কেউ আপনার লগে কন্ট্যাক্ট করতে চাইন বা আপনার যে গরু নিতে চাইন, তাহলে আপনার লগে কিলা কন্ট্যাক্ট করতে? সমস্যা নেই, আমরা কন্ট্যাক্ট নাম্বার আছে, আমরা কন্ট্যাক্ট নাম্বার আছে, কন্ট্যাক্ট করলে আমরা লগে কন্ট্যাক্ট করতে পারবো। নাম্বারটা দিবেন যদি। অবশ্যই নিতে পারবো, 01732617855। এই নাম্বার যোগাযোগ করলে আপনার লগে। পারবো, পারবো। কিতা দাম? কিতা দাম? চাচা, একটু দেখি। খাটি গাওয়া মিলিয়ে দাও না। এটা আপনার নি? কয় দাঁতর একটা? দুই দাঁতর। কোন থেকে লই আইছেন? সিকন্দর ফুবগাঁও। আপনার নাম? দুদু মিয়া। আপনার ওই একটা না আরো আছে ভাই? একটা নাই। কয় দাঁতর কইলা? দুই দাঁতর। কুম্বলা লই আইছে। তো আনুমানিক কত কেজি মাংস অইতে পারে? কয় মন? 4 মন। দাম কত চাইরা? 1,20,000। এবার দাম দর ওন নিতে? 95। 1,20,000 দাম কইরা, বাট দাম অইরা আপনার 95,000। দেখা। কয় দাঁতর? দুইটা? হ্যাঁ, দুইটা। কত চাইরা দাম? কত চাইরা দাম? 1,60,000। এটা কয় দাঁতর রে ভাই? কয় দাঁতর? দুই দাঁতর। এটা ঘরর না কিনা? ঘরর। আরেকটা? দুইটা ঘরর। কত দাম কইরা ইতার? কালাটার দাম কত চাইরা? 60,000। আর লালটা? 65। দাম দর অর নি তে? কুনবেলা আইছলা লইয়া? কোন ঘন্টা 2 ঘন্টা? দাম দর কেমন অর? কাস্টমার কেমন দেখে রে ভাই? মানুষ নাই, কাস্টমার নাই। ও, আজকে অউ বাজার উঠছিলে না আরো লইয়া উঠছিলে কোন বাজার? কোন বাজার? ভালা আছইন মুরব্বি? ভালো। আতো গল্লা কিতা? তো গল্লা লইয়া গরু। গল্লা, মানুষে গরু কিনা, তুমি আইছো গল্লা লইয়া, কেনে? ফিরানি লাগে। কারে ফিরাইতা? মানুষে। কেনে? মানুষে তো মাইর লাগি যায়। ও, মাইর লাগি গেলে ফিরাইতা? ও। আচ্ছা, আচ্ছা। দিনকাল কিলা যার তোমার? যার আল্লাহর হুকুমে ভালো। আচ্ছা, যাও। তোমারে দেখলাম বাক্কা দিনে রও। আসসালামু আলাইকুম। আমি দেখছি যে আপনে গরুর দাম দর কররা, যে আজকের বাজারো গরুর দাম কেমন দেখরা? আমি অখন আইয়া হামাইছি, আমি পুরা কইতাম পারতাম না। দাম দর মানে এখনো গরু দরুর দাম মোটামুটি আছে, চূড়ান্ত আছে। একটু বেশি না কম? বেশি, বেশি কম। বেশি। কইতাম পারতাম না। জি। আপনারা কিতা বাজারো গরুর দাম কেমন দেখরা? ও, হামাইছি বা, দেখরাম দাম বেশি। দাম বেশি? গরু আজকের দাম একটু বেশি লাগে। ও, সাইনবে কইবার। জি। এত দাম বা কারণ কিতা মনে করেন? পানির লাগি, পানি। পানির লাগি। এখন তো বাজারো তেমন গরু উঠছে না, ঈদ তো খুব কান্দা গেছে। পানি তো, পানি লাগি গরু উঠতে পারে না। অনেকে লইয়া আইতা পারে না। পানি আছে, প্রচুর দিকে পানি আছে। সব দিকে পানি এখন। আসসালামু আলাইকুম। ভালা আছইন? হ্যাঁ, বাবা, ভালা। তুমি কিতা? আলহামদুলিল্লাহ, ভালা আছি। আমরা বাজারো আছি, গরু টরু উঠছে, বড় গরু, ছোট গরু নিও। জি, আমরা নিরাম। তো কিতা মনে করো, বাজারর বর্তমান পরিস্থিতি কেমন দেখরা বা দাম ভালা, ভালা। দাম কেমন দেখরা গরু? দাম তো আমার কাছে লাগে না, একটু হাই, তুমি এটা তো আমি ঈদর সময় অইবো। জি। এটারে ধরা যায় না। তে হাই অওয়ার, এত হাই অওয়ার কারণ কিতা মনে করো? কারণ একটা বন্যা, একটা গরু আছে তো মানুষের ফালতু খিলাবো। জি, জি। আর তাও সাইজ কিন্তু খুব কষ্ট করে গরু আছে ফালতু। তার খরচ হয়ে গেছে ডাবল। তে গত বছর তুলনায় এই বছর একটু বেশি লাগে না কিতা? একটু বেশি লাগে। একটু বেশি। তে আপনার কিতা দেখা উকা চলে নি গরু? চলে, আমরা তো দেখলাম, দেখি, আইজ বাজার অবশ্য গরু না কিনতে পারি, আমরা তো গরু আমরা কিনতে পারি। জি, আগর দিন কিনলে। ধন্যবাদ স্যার। তো মানুষের গরু নাই, খের নাই, জি। গুড়া নাই, নিয়া ওনার ফালতু গুলা। জি, জি। আচ্ছা, ধন্যবাদ। ওকে, ধন্যবাদ। সো ভিউয়ার্স, আমরা আজকে উমরপুর গরু ছাগলর হাট থাকি আমরা বিদায় নিমু। আমরা আগামী বাজার বা আগামী যে কোনো বাজার অইবো, আমরা যাইমু, আপনারারে সেগুলা বাজার দেখানির চেষ্টা করমু। আপনারা লগে থাকতে অইবো, আর বিভিন্ন বাজারো যে গরু ছাগলর হাট তো ভিডিও কইরা দেওয়ার চেষ্টা করমু, আপনারা লগে থাকবা আর ভিডিও দেখবা।